장작 이거 볼 때요. 지금 뭐 하냐면은 무시래기 삶고 있어요, 지금. 야, 무시래기 좋다. 가마솥에 무시래기 삶아가지고, 이거 이제 널어서, 말려가지고, 이제 이거 1년 내 무시래기 된장국 끓여 먹고, 응? 볶아도 먹고, 육개장도 끓여 먹는다네요. 야, 참, 이게 시골의 그 정서다. 아무 곳에나 볼 수 없는, 이 앞에서 따뜻하게 앉아가지고 이렇게 불 때면 얼마나 좋아. 그리고 여기 진짜 무시래기가 겁나게 좋네. 농사 참 잘 지으시네. 야, 싱싱하다. 시래기 보니까 닭도 엄청 잘 먹대. 나 무시래기 주스다가 우리 닭 줬어요. 응, 닭이 겁나게 잘 먹더라고. 야, 장작개비 나무도 좋네. 옛날에 아궁지에서 여자들이 불 때면 병이 없대야. 다리 쫙 벌리고 앉아가지고. 애발이 그런 말이 있잖아요. 불 때인데 자 뜨뜻하게 불 때면 병이 없어진다. 왜 그냥 오래 못 살았었어요? 에? 맞아. 조선시대는 40, 그냥 뭐 40만 넘으면 많이 다 죽었대야. 그 왜 죽는지 모르게 다 죽고 있잖아. 시대가 아니라 우리 어릴 때만 해도 그럼 40 좀 넘으면은 죽는 사람 지- 많았어요. 죽는 사람 많았어. 60도 드물었어. 한갑하잖아. 60까지 살기도 힘들었고. 그런데 지금은 왜 오래 사는지 알아요? 다 약으로 살고 병원 다녀서 산대. 잘 먹어서 말을 안 해서 그렇지 다 약으로 산대. 이제 우리 나이에는 승한 사람이 별로 없어. 병원 다니고 약 먹고 뭐 그거 현대 의료 기술로 연명하는 거지. 조선시대면 다 땅속에 들어갔어. 44세가 평균 수명이래잖아. 이게 이제 60 넘으면은 그냥 그거는 하늘이 덤으로 준 생명이라고 사는 거라며. 그냥 잘 먹고 약 먹고 병원 다니고 뭐 이래 살면서 살다 가는 거지. 뭐 자다가 딱 갔으면 최고지. 환갑을 크게 쳤는데 그럼 지금 한갑도 안 하고. 환갑 70이 돼도 응. 이거 어떻게? 소리 안 들어. 아 맞아. 이게 팍 삶아요, 살짝 삶아요? 팍 삶아. 아 물컹하게? 물컹이 삶아야 되구나. 야 오늘 귀한 거 보네. 가마솥에다가 이거 불 떼고. 불 떼는 거 봐봐. 이 장작이 아주 그냥 엄청. 묻지도 않고. 동치미 담았어요? 이 무 가지고? 무 이제 자꾸만 몇 번 심었더니 아 근데 동치미는 어떻게 담아 있어요? 안에 뭐 슈가 넣어야 되나? 아니 그렇게 담는 데는 담는데 우리는 그냥 무 갖다 넣어놓고 소금으로 그냥 간해서 무하고 소금만 넣어? 야 저기 밑에 이제 마늘하고 생강 넣고. 그리고 이렇게 저기 단 건 안 넣고? 응? 단 건 안 넣어? 안 넣어. 아예 안 넣어요? 안 넣어. 좀 그런 다음에 하게. 섞으면은 이제 갖다 썰어서 물 타서 먹어요. 맞아. 오히려 그게 옛날식인지도 몰라. 너무 또 그냥 달아도 별로야. 야 오늘 서각집에 왔더니 아주 그냥 귀한 무시래기 삶는 것도 보고. 저기 짤수가 지난주에는 만발하더니 이번 주에 오니까 소리 맞아서 많이 이제 자연으로 돌아가네요. 참. 이 화려했던 꽃도 한때네. 한때요. 모든 게 인간 세상 자연계가 다 한 시절이야 보니까. 지난번에 이뻐가지고 내가 사진 한번 찍을라 했는데 오늘 머리 파마하고 와서 한번 찍을라 했더니 꽃이 다 져버렸어. 응? 오늘 내가 이게 딱 사진을 이렇게 좀 남길라 했는데 그 남은 꽃으로 좀 이렇게 앉아 봅니다. 아유 꽃도 그러고 사람도 한 시절인 것 같습니다. 지난주만 해도 크게 많이 펴서 하사했는데 꽃이 지고 있어요. 아휴 가서 혼자 해야 되겠다. 그래서 선생님은 누구 계셔요? 아팠어? 어쩔 수 없지 뭐. 나 혼자 좀 하고 가야지 뭐. 아이고 해바라기 해서 해놓은 거 봐봐. 이쁘다. 나무 타는 냄새가 특이한 냄새가 난다. 천사 나팔꽃도 지금 치고 있네. 봐야지. 아이고 냐옹이 냐옹. 아이고 이쁘다. 여기 앉아서 쳐다보고 있어. 아이고 착하기도 해라. 이게 천사꽃 나팔 밑에 이렇게 앉았네. 이렇게 잡고 어디가 문제야? 떨어지고 왜 떨어져? 하나도 안 떨어지는데 이거.
더 떼내라고? 그렇지. 이거 다 떼내야지 깔끔하게. 선생님은 기술적으로 다는데 나는 그럽시나 몇 개 떼먹고 나니까. 아 그 저기 뭐 너무 세게 쳐서 그래요. 살살살 쳐야 돼. 예, 이게 살살 좀 떨어져. 왜 떨어져? 아직 기술이 부족한가? 부족한 게 아니라 처음에는 다 그런 게요. 지금 봐봐 막 붙여놓은 거 몇 개 되잖아. 아, 떨어져 붙이면 되고. 싹 떨어지니까. 그놈하고 해결 다 했어요? 여기는 배째락으로 앉았는데 뭐 나만 계속 불러댔겨. 왜 그, 내일 모레 또 오래 조사받으러. 그 사람은 그 남자는 가면서. 여기 다듬으면 되잖아요. 너무 다 이렇게 선생님은 잘 다듬는다. 이렇게 그냥 살살 다듬으면 깨끗이 나오잖아. 이렇게. 나는 아직 그 손이 그 익숙해. 그 여기도 이렇게 지저분한데 이렇게 떨어지고 왜 떨어지고 이렇게 살살. 그 가운데 또 구멍이 좀 크게 파줘야지 다 망가져 버리니까. 아, 그게 좀 얇게 해도 되겠다. 이렇게. 이거는 좀 더. 요 위에처럼 요 위에 잘 팠죠 이거. 예, 그런 식으로 이렇게 이렇게 해줘야지. 글씨를 더 만져야 되네. 예, 그 바닥은 잘 됐어요. 요 밑에 바닥 놔두라고 생각하는데. 이런데 떨어졌잖아. 이거. 아 이거 뽑는 묻혀도 또 하면 잘 되잖아요. 어머나 뚝 떨어지면 돼. 내가 붙인 건데 그거. 아 이게 안 떨어져 붙인 건. 괜신이 붙였는데 뚝 떨어지게. 떨어지게 왜 떨어져요? 선생님은 잘하신다. 이렇게 파야 돼. 뭐 뜯기지 말고 이렇게 파야지 깔끔하게 나오지. 여기도 보면 안 파졌잖아요. 이것도 이렇게 해서 봐봐요. 이거 망고 이렇게 파야지 이렇게. 깔끔하게. 예. 요거만 해놔도 훨씬 아직 낫잖아요. 기술이 부족한데. 봐봐. 글씨를 더 이렇게 깔끔하게 나오잖아. 글씨를 더 판 기술이 아직 난리나 보다. 몇 분 때문에 급시 나가지고. 아 이거 안 깨진다. 내가 요령이 몰랐으면 예. 잘못 치면 뚝 떨어지고 예. 그랬어. 그래도 요령도 싹싹싹싹 잘해요. 근데 선생님은 깔끔하게 잘하신다. 이렇게. 이렇게 깔끔하게 이런 데 다 쳐줘요. 요 근육도 조금 깊게 파주고 근육. 네모댕이도 그렇고. 네모댕이 더 펴요. 예. 그리고 나중에 이제 이거 바닥은 목으로 치고. 예, 바닥은 이제 이런 데는 지금 이제 따줘야지. 이렇게. 긁는 걸 잊어버렸네. 예, 이거 안 긁었으면 우둘투둘하게 이렇게. 울퉁불퉁하게 들쭉날쭉. 이렇게. 다 미끈하게 다 긁지 말고. 예, 다 긁어버리면 안 한 거나 똑같죠. 이렇게. 나중에는 이제 여기다 먹색 칠하고. 예. 여기는 못 칠. 전체 먹색. 그리고 여기는 이제 금색 글씨만. 글씨는 먹 칠하지 마. 다 칠해야지. 일단 먹으로 다 칠해버려야 그렇죠. 그걸 빼빠쳐야지. 어떻게. 나중에 이제 글씨는 금색을 하고. 예. 바닥은 이제 뭐 약간 푸른색 좀 넣고. 그 이제 본인 이제 원하는 색깔 하면 되고. 이건 잘 됐어요. 진짜. 여기는 잘 되네. 이런 식으로 이렇게. 좀 울퉁불퉁하게 이렇게 딸 때는 이렇게 많이 이렇게 따주고 이렇게. 그럼 그게 촘촘하게 팽팽하게 두지 말고. 예. 저기는 보니까 요 바깥에 갈수록 좀 약간 높고 안에는 좀 깊더라고. 그것도 잘 된 것도 있고 잘못된 것도 있고. 이게 본인 여기는 조금 자정은 조금 거칠게 한 게 이뻐요. 이게 아무리 호수 물방울이라도. 좀 거칠게 나오네. 새칠이라면 또 거칠은 것 같지도 않아. 네, 맞아요. 제가 완성한 서각 작품인데요. 글씨가 너무 가늘고 작아가지고 조금 작품이 잘못됐는데 시가 너무 좋아서 제가 이거 해본 거니까 읽어볼게요. 모란이 피기까지는 나는 아직 나의 봄을 기다리고 있을 테요. 모란이 뚝뚝 떨어져 버린 날 나는 비로소 봄을 여인 스름에 잠길 테요.
5월 어느 날 그 하루 무덥던 떨어져 눈 꽃잎마저 시들어 버리고는 천지에 뭐라는 자취도 없어지고 뻗쳐오르던 내 보람 서운하게 무너졌느니 모란이 지고 말면 그뿐 내 한 해는 다가고 말아 2360날 한양 섭섭해 우음내다. 모란이 피기까지는 나는 아직 기다리고 있을 테요. 찬란한 슬픔의 봄을 무인년 이른봄 정남조 성건 도희. 네, 제 조각 작품입니다. 이거는요 얼굴 하나야 손바닥으로 푹 가리지만 보고픈 마음 호수만 하니 눈을 감을 수밖에. 이 서각 작품을 하고 있어요. 조용한 가운데 서각을 좀 해보려고 합니다. 안녕하세요. 시골사연입니다. 오늘 서각하러 왔습니다. 주말에 조용한 가운데 서각을 좀 해보겠습니다. 감사합니다. 다듬어야 되나? 선생님 오셨는데 선생님 아프시다며요. 아파서 오늘 다 못 나오겠어. 아 그러게 말이에요. 그 저한테는 연락을 안 하셨대요. 아니 나와도 그만 안 나와도 그만이니까. 그렇지 나야 뭐 혼자서도 잘하니까. 감기세요? 감기 편도서. 감기 아니에요? 편도선이 응. 이번에 밤 늦게 3시까지 일어가고 편도선 서가지고 병원에 가서 몸살 났나 보다. 약하시구나. 네. 근데 그 수술하려 했더니 안 하는 게 좋다 그래가지고. 네, 그럼 그 정도는 안 된다고. 팔대가지고 조건 없지. 아 지금 며칠쯤인지 모르겠어. 파 좀 넣고 물 좀 다려 잡숫지. 가서 항생제도 맞고 아유. 영양제도 맞고. 항생제를 맞았어요? 좀 피부과에 주나? 좀 괜찮은데. 네, 그러면 젊으니까 그냥 해요. 나한테는 안 그러네. 이거 갔나? 이거 좀 쓸까?
것 같아요, 진짜. 그죠? 예. 안 춥은 것 같아요.
더 다듬어야 되나?